పొడి దగ్గు పట్టుకొని వదలట్లేదా? అయితే ఇలా తరిమి కొట్టండి. పొడి దగ్గు దీన్నే డ్రై కాఫ్ అంటారు. సీజన్తో పని లేకుండా అత్యంత సర్వసాధారణంగా వేధించే సమస్యల్లో ఇది ఒకటి. పైగా పొడి దగ్గు పట్టుకుంటే అంత సులభంగా వదిలిపెట్టదు. గాలి పీల్చుకునే గ్యాప్ కూడా లేకుండా నిరంతరం దగ్గు వస్తూనే ఉంటుంది. ఈ దగ్గు కారణంగా రాత్రులు సరిగ్గా నిద్ర కూడా పట్టదు. ఈ క్రమంలోనే పొడి దగ్గును వదిలించుకోవడం కోసం ఎన్నో మందులు, కాఫ్ సిరప్లను వాడుతుంటారు. అయినా సరే ఎలాంటి ఫలితం లేకుంటే ఏం చేయాలో తెలియక తీవ్రంగా మదన పడుతుంటారు. అయితే ఇకపై అస్సలు చింతించకండి. ఎందుకంటే ఇప్పుడు చెప్పబోయే సూపర్ పవర్ఫుల్ హోమ్ రెమెడీని పాటిస్తే పొడి దగ్గు దెబ్బకు పరారైపోతుంది. మరి ఇంకెందుకు లేటు? పొడి దగ్గును తరమకొట్టే ఈ రెమెడీ ఏంటో ఒక చూపు చూసేయండి. ముందుగా స్టవ్ ఆన్ చేసి పాన్ పెట్టుకుని 8 నుంచి 10 లవంగాలు వేసి స్లైట్ గా వేయించాలి. ఆ తర్వాత 6 వెల్లుల్లి రెబ్బలను తీసుకుని శుభ్రంగా పొట్టు తీసి పెట్టుకోవాలి. ఇప్పుడు మిక్సీ జార్లో వేయించుకున్న లవంగాలతో పాటు తొలగించిన వెల్లుల్లి రెబ్బలు వేసుకోవాలి. చివరిగా 4-5 టేబుల్ స్పూన్ల తేనెను వేసి స్మూత్ గా పేస్ట్ లాగా గ్రైండ్ చేసుకోవాలి. ఈ మిశ్రమాన్ని 2 పూటల అంటే ఉదయం సాయంత్రం 1 టేబుల్ స్పూన్ చొప్పున తీసుకోవాలి. ఇలా చేస్తే వెల్లుల్లి లవంగాలు మరియు తేనెలో ఉండే యాంటీవైరల్, యాంటీ బ్యాక్టీరియల్, యాంటీ ఇన్ఫ్లమేటరీ మరియు యాంటీ ఆక్సిడెంట్స్ను దగ్గుని వేగంగా తరిమి కొట్టడానికి అద్భుతంగా సహాయపడతాయి. కేవలం 3 రోజులు ఈ రెమెడీ వరుస పెట్టి వాడితే ఎలాంటి దగ్గైనా దెబ్బకి పరారవుతుంది. కాబట్టి ఎవరైతే దగ్గు సమస్యతో తీవ్రంగా ఇబ్బంది పడుతున్నారో వారు తప్పకుండా ఈ సింపుల్ హోమ్ రెమెడీని పాటించండి. పైగా ఈ రెమెడీతో పాటిస్తే జలుబున్నా సరే దూరం అవుతుంది. అదే సమయంలో రోగ నిరోధక వ్యవస్థను బలపడుతుంది మరియు బ్యాడ్ కొలెస్ట్రాల్ ని కూడా తగ్గిస్తుంది. గుండె ఆరోగ్యంగా సైతంగా మారుతుంది.